দক্ষিণ সুরমা উপজেলা নির্বাচনে চেয়ারম্যান পদপ্রার্থী শাহেদ মুশাররফ কটাই মিয়ার শেষ দিনর নির্বাচনী প্রচারণা এই মুহূর্তে দক্ষিণ সুরমা উপজেলার মোগলাবাজার থানার হাজিপুর বাজারো প্রচারণা চলের। শেষ মুহূর্ত প্রচারণাত অংশ নিচ্ছেন শাহেদ মুশাররফ কটাই মিয়া সহ এশিয়া মিডিয়ার সকল সদস্য সকল আছেন আজকের এই শেষ মুহূর্ত প্রচারণাত। এশিয়া মিডিয়া সহ কিন্তু সিলেটি নাট্যাঙ্গনর বিশিষ্ট অভিনেতা অনেকেই অংশ নিচ্ছেন আজকের এই শেষ মুহূর্তর নির্বাচনী প্রচারণা এবং গণসংযোগ। শেষ মুহূর্তে আর মাত্র কয়েক ঘন্টা আছে গণসংযোগ, এরপরেই কিন্তু গণসংযোগ সমাপ্তি ঘটবে এবং আগামী 8 মে দক্ষিণ সুরমা উপজেলা পরিষদের নির্বাচন অনুষ্ঠিত হইব। সিলেটি নাট্যাঙ্গনর অনেক বিশিষ্ট নাট্যকার, আমরা মতই ভাই। জোয়ার উঠছে, হ্যাঁ, কাপ পিরিচর জোয়ার উঠছে। আর প্রবাসী ভাই অকলতে তো বেশি মায়া করে, আমরারে ফোন দিয়া কইরা, দেশো ভোট দেওয়ার লাগি কাপ পিরিচ। আপনারা ঋণ শোধ করতাম পারতাম না, প্রবাসী ভাই অকলতে। মতই মিয়া, শামীম আহমদ বাদশা ভাই, যারে আপনারা মতই মিয়া নামে চিনেন, শামীম আহমদ বাদশা ভাই আছইন, তারা কিন্তু মন্তাজ আলী আছইন, মনাই আছইন, আফজল আছইন এবং তন্ময় আছইন, যারে আপনারা গিট্টু নামে চিনেন, সেই তন্ময় এবং ফুরুত আলী, ইয়াসিন আহমদ, যে ফুরুত আলী নামে আপনারা চিনেন। এছাড়া আরও অনেক অভিনেতা, আমরার মতি মামা সহ বিশিষ্ট নাট্য লেখক যিনি এবং পরিচালক সিলেটি নাটকর আইনুল মামা আছইন। এছাড়াও আরও অনেক অভিনেতা, সিলেটি নাটকর অভিনেতা অকল আছইন। আপনারা দেখরা শেষ মুহূর্তর প্রচারণা চলে কিন্তু। আর কয়েক ঘন্টা পরেই প্রচারণা সমাপ্তি ঘটবে এবং আগামী 8 মে দক্ষিণ সুরমা উপজেলা পরিষদর নির্বাচন, যেখানে আমরার শাহেদ মুশাররফ কটাই মিয়া ভাই কাপ পিরিচ মার্কা নিয়া নির্বাচন কররা। রাজু আহমদ, শুভকামনা রইল কটাই মিয়া ভাইয়ের জন্য। ধন্যবাদ রাজু আহমদরে, আমরার সিলেটি চ্যানেলর সম্মানিত প্রতিনিধি রাজু আহমদ আমরার লগে যুক্ত অইছইন। ইনশাল্লাহ আমরা আশা করতাম কটাই মিয়ার যে গণ জোয়ার উঠছে, যেটা ইনশাল্লাহ কটাই মিয়া শেষ পর্যন্ত বিজয় লাভ করবা এবং দক্ষিণ সুরমাবাসীরে নিয়া যে স্বপ্ন দেখরা, আমরা আশা করতাম সেই স্বপ্নগুলা বাস্তবায়ন অইব ইনশাল্লাহ। জালালউদ্দিন, এগিয়ে যাও কটাই ভাই। ইনশাল্লাহ ভাই, সব লগে থাকবা, সাপোর্ট করবা ইনশাল্লাহ, দোয়া করবা। যারা ভোট নাই আপনারা দোয়া করবা কটাই ভাইর লাগি। জি ভাই, একটু রাস্তা। সৎ উদ্দেশ্য নিয়া মানুষর সেবা করার লক্ষ্যেই মূলত এই শাহেদ মুশাররফ কটাই মিয়া এবার কোনো নির্বাচন আইছইন। চলো গন্ডগোল। কইতেই তো আছি, এতক্ষণ ধরে কইতেই আছি। ভিডিও হইতেছে না। হ্যাঁ? ভিডিও নি। লাইভ। লাইভ চলে না। ওই যে, এই আন্দারি মানে আমি লাইভ করি আর কি। আন্দারি তুই বলা। আমাদের কোনো প্রতীক আছে নাকি? ও আগামী পরশুদিন দক্ষিণ সুরমা উপজেলা পরিষদর নির্বাচন অনুষ্ঠিত অইবো। দক্ষিণ সুরমা ভোটার যারা আছইন, আপনারার প্রতি অনুরোধ রইলো, আপনারা কটাই মিয়া ভাইর কাপ্রিস মার্কাত ভোট দিবা। এই যে আমরার মন্তাজ আলী ভাই, যারে আপনারা মন্তাজ আলী নামে চিনইন, আমরার ফখরুল ইসলাম ভাই। এই দেখউক্কা। আমার ক্যামেরাতে তুলে সামনে যাও, তো মজা পাইবা। হ্যাঁ। কাউসার আহমদ, জয় নিশ্চিত, ইনশাআল্লাহ, ইনশাআল্লাহ কটাই ভাই জয় অইবো, আমরা সবাই আশা কররাম। কারণ আমরা জানি যে কটাই ভাই অত্যন্ত বালা মনর একজন মানুষ, শুধু যে একজন বালা অভিনেতা তাই নায়, কটাই ভাই কিন্তু একজন বালা মনর মানুষ এবং খুব সহজে যেন মানুষর লগে মিশার একটা বিশেষ গুণ আছে তান, যে মানুষটা খুব সহজে মানুষর মন জয় করতা পারইন এবং মানুষর লগে মিশি যাইন অতি সহজে। একবারে সাধারণ মানুষও তান লগে খুব সহজেই মিশতা পারইন, এমন একজন মানুষ আমরার এই শাহেদ মুশাররফ কটাই মিয়া ভাই। শাহেদ মুশাররফ কটাই ভাইর কাপ্রিস মার্কা। ইনশাল্লাহ আমরা আশা কররাম যে আগামী 8 তারিখ দক্ষিণ সুরমাবাসী বিমুখ করতো না, ইনশাল্লাহ কাপ্রিস মার্কার ভোট দিয়া কটাই ভাই জয় নিশ্চিত করবো। কারণ এমন একজন মানুষ, এইরকম বালা মনর মানুষ যদি বিজয়ী অইন, ইনশাল্লাহ সাধারণ মানুষর লাগি, বিশেষ করি একবারে খাটিয়া খাওয়া মানুষ যারা, সাধারণ মানুষ, তারার লাগি উপকার অইবো ইনশাল্লাহ। আর শেষ মুহূর্তর গণসংযোগ কিন্তু। এখন আমরা আছি দক্ষিণ সুরমা উপজেলার রেহেঙ্গা হাজীগঞ্জ বাজার। রেহেঙ্গা হাজীগঞ্জ বাজারো আমরা আছি, যে শেষ মুহূর্ত যে গণসংযোগ চলে, দুলাল রহমান মন বলছে উনি নিশ্চিত জয় হবেন ইনশাআল্লাহ। ইনশাআল্লাহ দোয়া করবা যদি, আর দক্ষিণ সুরমার ভোটার যদি অইন আপনে, তাইলে অবশ্যই ভোট দিবা কটাই ভাইরে। আর দক্ষিণ সুরমার বাইরে অইলে কটাই ভাইর লাগি অবশ্যই দোয়া করবা। আমরা দোয়া চাই আপনারার। কারণ এইরকম মানুষ যারা সাধারণ মানুষ যারার লগে মিশতে পারে, সাধারণ মানষে মন খুলিয়া মাততে পারে, এই মানুষগুলাই জনপ্রতিনিধি নির্বাচিত অইতা। কারণ এরা জনপ্রতিনিধি নির্বাচিত অইলে মানুষর লাগি কাজ অইবো, মানুষর উপকার অইবো। আগামীকালকে কিন্তু আর নির্বাচনী কোনো প্রচারণা অইতো নায়, তবে শেষ দিনর প্রচারণা আগামী পরশু দিন দক্ষিণ সুরমা উপজেলা পরিষদর নির্বাচন, যেখানো আমরার শাহেদ মুশাররফ কটাই মিয়া ভাই, ঈশা মিডিয়া কর্ণধার শাহেদ মুশাররফ কটাই মিয়া ভাই চেয়ারম্যান প্রার্থী, তান মার্কা অইছে কাপ্রিস। ইনশাল্লাহ আপনারা দক্ষিণ সুরমাবাসীর গেছে, আমরার দক্ষিণ সুরমাবাসীর গেছে আমরার চাওয়া রইলো যে আপনারা কটাই ভাই কাপ্রিস মার্কাত ভোট দিবা এবং যারা দক্ষিণ সুরমার বাইরে তনে আমরার এই ভিডিওটা দেখবা, আপনারা অবশ্যই দোয়া করবা। সাইড, side, side, side দাও, একটু সাইড দাও। সাইড দাও না। অনেক কিন্তু দেখলাম যে এই হাজীগঞ্জ বাজারো আওয়ার পরে হাজীগঞ্জর যথেষ্ট সাড়া আছে মানুষর, মানুষ শুধুমাত্র কটাই মিয়ারে বালা পাইয়া এই মানুষগুলা, এই দেখলানি কত মানুষ প্রচারণাত অংশ নিছইন। শেষ মুহূর্তর প্রচারণাত কটাই মিয়া। আগামী 8 মে, আগামী পরশু দিন দক্ষিণ সুরমা উপজেলা পরিষদর নির্বাচন অনুষ্ঠিত অইবো। শেষ মুহূর্তর প্রচারণা, তার মাত্র কয়েক ঘন্টা প্রচারণা বাকি আছে। শেষ মুহূর্তর প্রচারণার কাপ-পিস মার্কা নিয়া কটাই মিয়া ভাই, শাহেদ মোশাররফ কটাই মিয়া ভাই। ওর সিধা যাও, সিধা। বাদে গেলাম আইবান। শেষ মুহূর্তর প্রচারণা কররা। আগামীকালকে কিন্তু প্রচারণা শেষ, আজকেই শেষ। আগামীকালকে আর কোনো নির্বাচনী প্রচারণা অইতো নায়। শেষ মুহূর্তর প্রচারণাত হাজীগঞ্জ বাজার আছইন, রেহেঙ্গা হাজীগঞ্জ বাজার, সিলেট।